بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ހާޒިރީން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވަރަށް ކުރުކޮށް ފޮނިކޮށް އަޅުގަނޑު ދަންނަވާނަން. ދިވެހި ބަހަކީ މުއްސަނދި ބަހެއް. ދިވެހި ބަހަކީ ފަށުވި ރީތި ބަހެއް. ދިވެހި ބަހަކީ އޭގެ ފަހަތުގަ ފުން ތާރީޚެއް އެކުލެވިފައިވާ އަޅުގަނޑުމެންގެ ހަހަރުވެތި ތަރިކައެއް. މިހެން އަޅުގަނޑު މި ދަންނަވަނީ ބައްލަވާ ދިވެހި ބަހުގެ ޢިލްމުގައިވާ ފުރިހަމަކަމުންނޭ އިނގޭތޯ. ވީއިރު ސުވާލަކީ، މި ދިވެހި ބަހުގެ ޢިލްމު އަޅުގަނޑުމެން މިއަދު މިއޮތް ހަރުފަތުން އެހެން ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު މިއަދު އަލިއަޅުވާލަން ޤަޞްދުކުރާ މައުޟޫޢަކީ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބާ މި މައުޟޫޢު. އިމާރާތެއް އަޅާއިރު، އެ އިމާރާތެއް ފުރިހަމަ ގޮތުގަ ހުންނާނީ، އެ އިމާރާތެއްގެ ބިންގާ ރަނގަޅުވެގެން ނޫންތޯ؟ ދެން ތިޔަބޭފުޅުން ނަޒަރު ހިންގަވާލައްވާ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގެ ޢިލްމަށް. އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުވުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ ފުރަތަމަ ކަމަކީ، އަޅަންޖެހޭ އެންމެ މުހިއްމު ބިންގާޔަކީ، އަޅަންޖެހޭ ބިންގާޔަކީ، އަޅުގަނޑުމެންގެ މި ޅަ ތުއްތު ކުދީންނަށް، އަޅުގަނޑުމެންގެ ޅަ ދަރީންނަށް ދިވެހި ބަހަށް، އަޅުގަނޑުމެންގެ ޅަ ދަރީންގެ ހިތްތަކުގަ މި އަޅުގަނޑުމެންގެ މި ލޮބުވެތި މާދަރީ ބަހަށް ޝައުޤުވެރިކަން އުފެއްދުން، ލޯބި އުފެއްދުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ޖީލުގެ ކުއްޖެއް ނުވަތަ 2000ގެ އަހަރުތަކުގެ ކުއްޖެއް ގާތުގަ ހާށަވިޔަންޏަށް ހާށަވިޔަނި ކިޔުނީ ކީއްވެ ބާއޭ ސުވާލު ކޮށްފިނަމަ، ޖަވާބުގަ ދޭނީ އާބާފިއްޔާ އޫބޫފިއްޔާ ދެމެނީ ކީއްވެ ބާއޭ ކިޔާފަ. ނަމަވެސް މި ޖީލުގެ ކުއްޖަކާ އެ ސުވާލު ކޮށްލާފިނަމަ، ޖަވާބުގަ އެފަދައިން ދޭނެތޯ؟ ނޫން. ޖަވާބުގަ އެކުއްޖާ ދައްކާނީ ކޮންމެސް ސްކިބިޑީ ޓޮއިލެޓެއް ނުވަތަ ކޮންމެސް ކޯކޯމެލަންއެއް. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށް މިއަދު މި ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ ކުރެވެން އޮތް އެންމެ ބޮޑު ކަމަކީ ޅަފަތުގެ ޢިލްމު އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔަވައިދިނުމޭ، އުނގަންނައިދިނުމޭ، އެކުދިންނަށް ފޯރުކޮށްދިނުމޭ. އެހެން ހަރުފަތަކަށް ޖެހިލަމާ، އަޅުގަނޑުމެން ތަޢުލީމީ ޙަޔާތުގަ މި ކަޑައްތުކުރާ ދެން އޮތް މަރުޙަލާތައް، ޕްރައިމަރީ، ސެކަންޑަރީ އަދި މަތީ ސާނަވީ. ދަންނަވަންތޯ އަޅުގަނޑުމެންގެ މި މަރުޙަލާތަކުގަ، މި ތަޢުލީމީ ޙަޔާތުގަ މިއަދު އަޅުގަނޑުމެންނަށް ބޮޑަށް ޝައުޤުވެރިކަމެއް ދެވެނީ، ނުވަތަ އަޅުގަނޑުމެންނަށް ބޮޑަށް އަހައްމިޔަތުކަމެއް ދެވެނީ، ދިވެހި ބަހުން ހުންނަ މާއްދާތައް ކުރިއެރުވަންތޯއޭ، ނުވަތަ އިނގިރޭސި ބަހުން އެ ހުންނަ އެކި ކަހަލަ މާއްދާތައް ކުރިއެރުވަންތޯއޭ؟ ދަންނަވަންތޯ މި އެކި ކަހަލަ މާއްދާތައް އަޅުގަނޑުމެންނަށް، އިނގިރޭސި ބަހުން މި ހުންނަ އެކި ކަހަލަ މާއްދާތައް އަޅުގަނޑުމެންނަށް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ސޯޝަލް ސްޓަޑީޒާ، ސައިންސާ، އިކޮނޮމިކްސާ، ބިޒްނަސްއާ މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. މި ހުރިހާ މާއްދާއެއް އަޅުގަނޑުމެންނަށް ދިވެހިން ކިޔާދެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިންގެ ހިތްތަކުގަ މި ދިވެހި ބަހަށް ލޯބި އަށަގަންނާނެ ނޫންތޯ؟ އެ ހިތްތަކުގަ އަޅުގަނޑުމެންގެ މި ލޮބުވެތި ތަރިކައަށްޓަކާ ލޯބި އަށަގެނެވިގެން ދާނެ ނޫންތޯ؟ ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ކިޔަވާ ކުދިންނަކީ މިއަދު ތަޢުލީމް ޙާޞިލްކުރާ، ޢިލްމު ޙާޞިލްކުރާ ކުދިން ކަމުގަ ވިއެއް ކަމަކު، މާދަމާ އަޅުގަނޑުމެންނަކީ މި ޤައުމުގެ ކުރިބޯށީގަ ޤައުމު ހިންގުމާ ޙަވާލުވެ ތިބޭނެ ކުދިންނޭ އިނގޭތޯ. ވީއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ ނޫންތޯ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގެ އެކި ކަހަލަ ލީޑަރުން ތަމްރީން ކުރާއިރު، ދިވެހި ބަހަށް ލޯބި ކުރާ، ދިވެހި ބަހަވީ ޢިލްމަށް ލޯބި ކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެކުދިން ތަމްރީނު ކުރަން. މި ސަބަބަށްޓަކައި އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު އެއް ކަމަކީ، ތަޢުލީމީ ޙަޔާތުގަ ދިވެހި ބަހުން ކިޔަވައިދޭ އެކި ކަހަލަ މާއްދާތައް އިތުރުކުރުމޭ. ދެން ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، އަޅުގަނޑުމެންގެ ވަށައިގެން މިވާ މާޙައުލަށް. ބަލާލި ކޮންމެ ދިމާލަކުން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ފަންނިޔާތުގެ އެކި ކަހަލަ ވަސީލަތްތައް. ޓީވީއާ، ކޮމްޕިއުޓަރު، ފޯނާ، ކެމެރާ، މައިކާ އަދި އެހެނިހެން ވެސް ފަންނިޔާތުގެ ވަސީލަތްތައް. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މިއަދުގެ ޙަޔާތުގެ ބައެއް އިނގޭތޯ ފަންނިޔާތުގެ ވަސީލަތްތަކަކީ. ބައްލަވާ، ސީޑީސީން ކުރެވުނު ރިޕޯޓެއް ނުވަތަ ސެންޓާ ފޯ ޑިޒީޒް ކިއުއާ އެންޑް ޕްރިވެންޝަން އިން ކުރެވުނު ދިރާސާއެއްގަ ހާމަކުރާ ގޮތުގަ، ދުވާލެއްގެ މައްޗަށް 15 އަހަރާ 18 އަހަރާ ދެމެދުގެ އުމުރުގެ ކުދިން މަދުވެގެން 7 ގަޑިއިރާ ބައި ފަންނިޔާތުގެ ވަސީލަތްތަކުގެ ތެރޭގަ ދާދިވަރު މަންސަތަކާ، އެޕްލިކޭޝަންތަކާ، ގޭމްތަކުގެ ތެރޭގަ ހޭދަކުރޭ އިނގޭތޯ. ވީއިރު އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގެ އެއް ބަހާ ކަމުގަ މިވާ ފަންނިޔާތާ މި ބަހަވީ ޢިލްމާ ގުޅުވާ ލާމެހިއްޖެ ކަމުގަ ވާނަމަ، އިސާހިތަކު އަޅުގަނޑުމެންގެ ކުރިއެރުން ދާނީ، މި ބަހަވީ ޢިލްމުގެ ކުރިއެރުން ދާނީ މެކުހަށް ޖެހިގެންނޭ އިނގޭތޯ. މި ސަބަބަށްޓަކައި އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު އެއްކަމަކީ، ފަންނިޔާތާ ބަސް ގުޅާ ލާމެހިކުރުމޭ. ދެން ދެން ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، ދިވެހި ބަހުގެ ޢިލްމޭ އަޅުގަނޑުމެން މި ކިޔަނީ ބަހަވީ ޢިލްމަށް. ބަހަވީ ޢިލްމުގެ ތެރޭގަ މި ހިމެނިގެން ދަނީ އެކިކަހަލަ ސިފަކުރުންތަކާ، އެއްގޮތްކުރުންތަކާ، އަދި މިނޫންވެސް އެކިކަހަލަ ބަހަވީ ޢިލްމުގެ ތެރެއަށް ވަދެގެންދާ އެކިކަހަލަ ޢުންސުރުތަކަށް. ވީއިރު ދަންނަވަންތޯ، މިއަދު އަޅުގަނޑުމެން އެ ބަޔަކަށްޓަކާ އަޅުގަނޑުމެންގެ ލިޔުންތައް ބަރޯސާވާ، ނުވަތަ އެ ބައެއް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދިވެހި ލިޔުންތައް ދިވެހި ބަހުން ފޯރުކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު މަސްއޫލިއްޔަތެއް އެބޭފުޅުންގެ ބޮލުގަ އެޅުވިފައިވާ ދިވެހި ލިޔުންތެރިން ނޫސްވެރިންގެ ވާހަކަ. ބައްލަވާ، އަޅުގަނޑުމެންނަށް ކިޔަވަދޭން އަންނަ މުދައްރިސުން، އެބޭފުޅުން އަޅުގަނޑުމެންނަށް ކިޔަވަދިނުމަށްޓަކާ، ދިވެހި ބަސް ކިޔަވަދިނުމަށްޓަކާ އެ ވަޑައިގަންނަވަނީ ބަހާ ބެހޭ އެންމެ ފުރިހަމަ ޢިލްމު ލިބިގެންނޭ އިނގޭތޯ. އެބޭފުޅުންގެ ޑިގްރީގެ މޮޑިއުލްއެއްގަ އިނދޭ އިނގޭތޯ ބަހަވީ ޢިލްމު ކިޔާ ވަކި މޮޑިއުލްއެއް. ނަމަވެސް ދަންނަވަންތޯ، މިފަދަ މޮޑިއުލްއެއް ނުވަތަ މިފަދަ ޢިލްމެއް އަޅުގަނޑުމެންގެ ނޫސް ލިޔާ އެކިކަހަލަ ލިޔުންތެރިންނާ އެހެނިހެން ލިޔުންތެރިންގެ ކިބާގަ ނުވަތަ އެމީހުންގެ ޢިލްމުގަ ތަޢުލީމުގަ ނުހިމެނުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ އަޅުގަނޑުމެންގެ ލިޔުންތެރިންގެ ކިބާގަ ދިވެހި ބަހަވީ ޢިލްމުގެ ފުރިހަމަކަން ނެތްތަން. އަޅުގަނޑުމެންގެ ލިޔުންތަކުގަ ބަހަވީ ޢިލްމަކީ ކޯޗެއް ކަން ވެސް ނޭނގޭ މީހުން އެތައް އެތައް ލިޔުންތަކަކުން ފެނިގެން ދާތަން. މިކަން ހުއްޓުވުމަކީ އަޅުގަނޑުމެންގެ ކަމެކޭ އިނގޭތޯ. މިކަން ހުއްޓުވިގެންނޭ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ބަހުގެ ޢިލްމު ކުރިއެރުވޭނީ. އެހެން ކަމުންނޭ އިނގޭތޯ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހި ބަހުގެ ޢިލްމު ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމަކީ ލިޔުންތެރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރުމޭ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެން ދިވެހި ބަހަވީ ޢިލްމު ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ވުމޭ. މިގޮތުން ޅަފަތުގެ ޢިލްމު އުނގަންނައިދިނުމާ، މުޤައްރަރުގެ ތެރެއަށް ދިވެހި ބަސް އަމުނާލުމާ ނުވަތަ ބަހަވީ ޢިލްމު އަމުނާލުމާއެކު، ފަންނިޔާތާ ބަސް ކުޅުވުމުގެ އިތުރުން އުފެއްދުންތެރި ގޮތެއްގަ މި ލިޔުންތެރިން ބިނާކުރުމޭ އިނގޭތޯ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ކުއްޖަކީ ވެސް ބަހަށް ލޯބިކުރާ ބައެއްކަމުގަ ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.